혹시 비행기 탈 때 갑자기 흔들리는 이유 궁금하지 않나요? 먼저 비행기가 흔들리는 이유는 주로 기상 변화 때문이에요. 특히 대기 중에 갑작스러운 바람의 방향과 속도 변화가 큰 역할을 합니다. 그리고 산이나 구름 주변에서 생기는 난기류도 흔들림의 대표적인 원인입니다. 또한 제트기류 같은 빠른 공기 흐름도 비행기를 흔들리게 만들어요. 하지만 이런 흔들림은 대부분 비행기 구조상 안전하게 설계되어 있어서 걱정 없답니다. 그래서 조종사도 흔들림을 예상하고 미리 대처할 준비가 되어 있답니다. 마지막으로 비행기 흔들림에 대해 당신은 어떻게 생각하시나요?